ওম স্বস্তি, ওম স্বস্তি, ওম স্বস্তি। আজিকার এ শুভ আমার সমাজর বিশিষ্ট তথা আমার সংস্কৃতি, কলা এহানরে সমগ্র বিশ্বগর মাঝে দরিয়া থদেসে এ গিরকর নিঙে তার উত্তরসূরি ডাঙরিয়া অনিল রাজকুমার সিংহ ডাঙরিয়া গিরকে এ বৈষ্ণবর এ সমাগম, এ অনুষ্ঠান এহান করেছে, এহানর মাঝে লয়া লয়াত্ত বুড়ি আমার বিষ্ণুপ্রিয়া মণিপুরী জাতর ভক্ত মানাই হাবি ওদিয়া দেসি। তা থকইয়া হাবিরে এসাদে করিয়া প্রতি বছর হাবিয়ে আহে দিয়া দেনা। তৎসঙ্গে আমার এসাদে আরতাও সমাজ সংস্কারক তথা সমাজ এহানরে প্রগতি করিয়া মুঙেদে নিয়া দেসিগা আর আর ডাঙরিয়া গিরিগিথানি, ব্রহ্মর্ষি আছি, রাজর্ষি আছি, ভক্ত মানাই আছি, তানুরে আমার বিষ্ণুপ্রিয়ার এবাকার আমার পারেঙেত্ত বুড়ি তানুরে লিসিং লিসিং হমা কাতকরিয়ার। আজিকার এই মহতী অনুষ্ঠানে এবাকাই বিভিন্ন এলা নাচা বা সামাজিক ডাঙর ডাঙর বিষয়বস্তু আলোচনা করানি আছে কইয়া হাবি গিয়ে অন্তরাত্মালো এহানি শ্রবণ করে দিয়া দেনারকা বুলিয়া হাবি গিরাং চিন্তা করিয়া। তৎসঙ্গে হাবি তারা প্রসঙ্গ খানিক অন্যগদে নিয়া আজি মি ঘাগরাপাড়েত্ত বুড়ি আয়াসু, মলয় মুখার্জি মোর নাঙহান। তো বিভিন্ন লয়াত্ত আহা দেসি হাব্বিগিরে মি আজি এই মহতী অনুষ্ঠানে ডাঙর আমন্ত্রণ তথা নিমন্ত্রণ আহান করুরি। ঘাগরাপাড়ে আজি দীর্ঘ কত বছর পরে রাসলীলাহান আরম্ভ সেটা তো কইয়া ওহানর মাঝে হাব্বিগিরে মি নিমন্ত্রণ আমন্ত্রণ আদি করুরি, হাব্বিগি আহে দিয়া দে বুলিয়া তাকাই করবে। রাধে রাধে। আজি না কিতা? রাসহানতে আজি। আমার চিফ গেস্ট মণিকান্ত জাই এবাকা খানি আমি আহি। অজা য়ারি বেজান আছিল। High, high, high. আতে পিছেদে দিতাং হাই। রাজা দিতাঙ্গা। হ্যাঁ, আহো, অজা আহো। হাই, হাই, রে, চেক। নিয়াম পারা আপ্যায়ন। আইতাং, আইতাং। High, high. কাদা নাই আসলা। হাই। মেশিন রে, 10 মিনিটও না লাগে। হাই, রাসহানতে চেইতাং হাই। অনিলিয়া মোরে সার কথা। হ্যাঁ, অনিলিয়া মোরে সার কথা। আমার সাংবাদিক অজা গোপাল দাস সিংহ যেরকম তার আপনার কাম আরম্ভ করে। হ্যাঁ। আমি শুনতে থাই। আজিকার আমার সমাজর, বিষ্ণুপ্রিয়া মণিপুরী সমাজর এ বৈষ্ণব জাত এহানাত জরম অদেছিল ডাঙরিয়া বিশিষ্ট নৃত্যশিল্পী সাংবাদিক রাজকুমার এরিয়া গিরক। তা আমার সমাজে জরম অইয়া এ সমাজ এহানরে পৃথিবীর বুকে নাল করিয়া পাল করে গেছে। এহানে আমার ডাঙর প্রাপ্য। ঔ মহাজন গিরক উগর আজিকার মিটিংয়ে তার প্রিয় পুতক, আমার সমাজর প্রিয় নেতা রাজকুমার অনিল কৃষ্ণ সিংহর তার এই আয়োজন এহানাত আমি আজি উপস্থিত আছি, আছি। আজিকার এ সভাত উপস্থিত অদেশী বিভিন্ন গাঙর দুজন গিরিগিথানি বেয়াপা হাবির প্রতি মি সাধারণ মানব হিসাবে, সমাজর ব্যক্তি হিসাবে হাবিরাং ভক্তি শ্রদ্ধা কাজ করিয়া যেগর উদ্দেশ্যে মোরে খানি মানি মাতানিকা মাতলো, ঔহান খানি মাতিয়া যাউরিগা। বৈষ্ণব গিরিগিথানি, বেয়াপা বৈষ্ণব গিরিগিথানি হাবিরাং মোর শ্রদ্ধা নিবেদন করিয়া সংক্ষিপ্ত দুহান মাতিয়া যাউরিগা। জগৎ এহান, এই জগৎ এহান সৃষ্টি করেসেতা গিরক আগই, যেগরে আমি ভগবান বুলিয়ার, ঈশ্বর বুলিয়ার, বিভিন্ন নাঙে তারে আমি ব্যাখ্যা করিয়ার। তা এ জগৎ এহান কিয়া সৃষ্টি করেসে, ঔহানও ডাঙর তত্ত্বহান। যেহানর কাদাগো আজি আমার প্রিয় মানসিংহ গিরকে কাদাগো আজি ব্যাখ্যা করে হাবিরে যেসাদে হারৌ করল। ঔ সৃষ্টি করেসে গিরকগর উদ্দেশ্যহান অইলতাই ভগবান শ্রীকৃষ্ণ বা সর্বশ্রেষ্ঠ শক্তিমান এবং যেসাদেও তার ব্যাখ্যা করি, কিন্তু উদ্দেশ্যহান আছে, এই জগৎ এহান সৃষ্টি করানির উদ্দেশ্যহান আছে। উদ্দেশ্যহান তাই এই জগৎ এহানাত কোটি কোটি জীব তা সৃষ্টি করেসে নাই, করিয়া উতার হাবিত মানুতেকি জীব তারে কিন্তু ঠিক হবে তা জগৎ এহানাত। মানুতেকি আলাদা জ্ঞান, গুণ, বিবেক, বুদ্ধি, বিচার, এতা দিল পরিপূর্ণ করিয়া এ মানুতেকি জীব তারে ঠিক থদেসে। কিয়া মানুতেকি জীব তারে ঠিক কিয়া থদেসে? অন্য জীবরাং মানুতেকি এ জ্ঞান শক্তি, বিবেক শক্তি, এতা হাবি না দিয়া হুদ্দা মানু কিয়া দেসেতা? এহান যদি আমি বিবেচনা করিয়ার, তাইলে একমাত্র মানু তাই যেন তার জগৎ এহানরে ন্যায় বারো সত্যর পথ এগল, ন্যায় বারো সত্যর পথ এগল রক্ষা বারো প্রতিষ্ঠা করিয়া জগৎ এহানরে কন্টিনিউ চিন্তা করিয়া থদেনা তাহলে একমাত্র মানু তারে ঠিক সৃষ্টি করে দেসেতা। অন্যান্য জীবরাং মানুতেকি যে জ্ঞান, গুণ, বিবেক, বুদ্ধি, বিচার যেতা আছে তা অন্য জীবরাং কিন্তু নেই। যদিও বিশেষ বিশেষ ক্ষেত্রে অন্য জীবরাং যেতা জ্ঞান গুণ আছে, শক্তি আছে, এতা আমারাং বারো মানুরাং নেই। যেমন সাধারণ গরু মহিষ কুকুর মেকুর এতারাং আলাদা শক্তিহান দেসে যেতা আমারাং নেই। যেমন এ জীব তারাং, মাতলুরাং জীব তারাং, রাতি বারো দিনে, রাতির সাথে দেহনি পারতারা, দিনের সাথে দেহনি পারতারা, এরে কুকুর মেকুর জীব তা, গরু মহিষ তা। কিয়া এতারাং এরে দৃষ্টিশক্তিহান, রাতি বারো দিন সমান দিল, কিন্তু মানুরাং হুদ্দা দিনে দেহানি কিন্তু রাতি দেহানি না। অর্থাৎ এ জীব তা যদি রাতি বারো দিনে না দেখতারা, উহাইলে তানু অচিরে চালাকি ধ্বংস অইয়া যিতাই আরো, এতাও জিন্দা থানা তাহলে ওসাদে শক্তি আলাদা করে দিয়ে দেসে। আর এখন ঠিক আছে, চিন্তা করি গিরিগিথানি যে হানতে যেমন আরেক দৃষ্টান্ত, মেলাগো হাজার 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 দৃষ্টান্ত আছে। আরেক দৃষ্টান্ত, লবুকর মাঝে খানিক করে যদি গরু বা মহিষ মরিয়া থাইলে আমি দেখিয়া হারৌ না পেয়ার। কিন্তু 100 কিলোমিটার দূরত্ব করে লাংটি আগই বারো হারপেয়া ওহান আপি থানা কাবুলিয়া হারে। গিরিগিথানি সিবান সৃষ্টি লীলাহান কতি হবা করে করে রেখেছে। জগতে যেসাদে যে পেট শক্তিহান দেনা লাগে, ঔরে সাদে শক্তি দিয়া তা জগত এহান পরিচালনা করেরতা। তথাপিও ঔতার হাদিত মনুষ্যতারে হাবিত্ত খেইকরে আলাদা করে দেসেগ। এ মনুষ্যর দেহগ, এ মনুষ্যর দেহগ, মি খানি হান মাতেতে গিয়া বলেছে, যেগর উদ্দেশ্যে আমি আজি খানি আলোচনা করেছি। যেগর উদ্দেশ্যে আমি খানি আলোচনা করেছি, তা এ পর্যায়ে গিয়া বইয়া যা তাহানরে পাল করে গেছে, ঔহানি মাতানির অর্থে গিয়া, স্বার্থে গিয়া, মি হান ব্যাখ্যা করুরিতা। গিরিগিথানি চিন্তা করি, আমি এ দেহগ, এরে দেহগরে যদি খেই খেই করিয়ার, দেহগরে যদি খেই খেই করিয়ার, এরে আতাহান মিল নাগই। আতাহান কোনো সময় মিল নাগই, আতাহান মর আতাহান, আতাহান তো দেহ গেলে কিন্তু মি জিংতা থাইতৌ। মর আহিগি মি নাগই, আহিগি কামিয়া খুলে গেলে মি জিংতা থাইতৌ। মোর দাঁতগি হাবিগি বাগে গেলে মি জিংতা থাইতৌ। মোর জাননী টুকে গেলে কিন্তু মি জিংতা থাইতৌ। এমনকি মোর দেহর ভিতরে যে হৃৎপিণ্ড আছে, যে হৃৎপিণ্ডগই আস্তা গাড়িগরে রক্ত চলাচল করে দিয়া আমারে রক্ষা করে থাকে, ঔ হৃৎপিণ্ডগো কোনো কারণে কাম না করলে, ঔগো কাটে বেলা দিয়া, আরাক হবা মানু আগর হৃৎপিণ্ড আনিয়া জোড়া লাগা দিয়া, মোরে বারো জিংতা করতারা, তাইলে হৃৎপিণ্ডগো মি নাগই। তাইলে দেহগর কোনো অঙ্গ যদি মি নাইয়া থাইলি, তাইলে নিজে কুম্ভে থাইলু। এ তত্ত্বহান, এহান দেহ তত্ত্বর য়ারিহান। তাইলে দেহগর কোনো অঙ্গ যদি মি নাইয়া থাউরি, তাইলে মিতে কুম্পে থাইলু? এ প্রশ্নহান, এহানর উত্তরহান গিরিগিথানি এহান, উপে গিয়া আদগানি তুলিয়া মাতের আছে, হে প্রভু, তি যে সব শক্তির কণাগো, তোর শক্তির কণাগো আমারে মনুষ্যর মোরে যে সব শক্তির কণাগো, হানতে ঔ শক্তির কণাগো, ঔ আছে বুলিয়া মি জগত এহানাত আছু হানতে, তোর শরণাপন্ন হবে, সহায় অইয়া থানা হানতে আমার একমাত্র কর্মহান, তোর কৃপা, তোর আশীর্বাদ ছাড়া এ জগত এহান কোনোদিন জিংতা নাইতই। তার গিরিগিথানি আমার সমাজে, আমার সমাজে আমিও জাতহানাত জন্ম অইয়া নিজর অস্তিত্ব রক্ষা করিয়া জিংতা থানাটা বুলিয়া যে যে গিরিগিথানি আমার সমাজে জন্ম অইয়া গেছে, ঔতার মাঝে কাদাগো লাকরে এটা আমার আজিকার ইয় সাংবাদিক রাজকুমার এইয়া গিরক, যেই আস্তা সমাজ এহানর আলাদা পরিচয়হান, আমার কৃষ্টি সংস্কৃতি নাচা এরে লাইনা বেদে, আস্তা বিশ্বকে জুড়িয়া, আস্তা বিশ্বকে জুড়িয়া মণিপুরী নৃত্য এরে এহান, মণিপুরী নৃত্য এহানরে আস্তা বিশ্বকে তা প্রতিষ্ঠা করিয়া জাতহানর পরিচয় আনিয়া গেছে। ঔ গিরকরে আজি নিংসিং অনার গাউলিয়া, তা জিপুতে আজি যে প্রতি বছর সাজে পালন করতারা, ওনার গিরকর নিংসিং এহান আমি প্রত্যেকবার আইতাঙাই, যতবার তানু পালন করতাই, আমি সহযোগিতা করতাঙাই, আইতাঙাই, এসাদে তানুর এ কর্মহান আরো হয়ে যাগা, ভবিষ্যতে আমি তানুর সহযোগিতা করিয়া আমার জাতহানরে এসাদে কর্মর মাধ্যমে পাল করি, এহান মাতিয়া হাবির আশীর্বাদ লইয়া মি মোর বক্তব্য সংক্ষিপ্ত করলাম। ধন্যবাদ। আরে বা, গোপীনাথ আর না। এবাকা কাটাখালর কালাসেনা, ইসলপা গিরকে এলা আহান দিয়া, গিরকে হাবিরে অকরা আদার। আয়। ওলা খানি, খানি। এরে, আদার করতারা। ও দাদা, খানি সে লাইট ফান্দি আদার করে। তারে শেষ বু। গিরিগিথানি, মি কিত্তাও না জানো, মোরে এলাহান দিয়া তুলে জানতে। আমার দ্বিতীয় সেনারূপ ওঝার, গুরু সেনারূপ ওঝার নিয়ে, মনসিকহান বা প্রভুর নামহান এলা দেনার অনুরোধ করলাম। দেনা গিরিগিথানি হাবিত্ত ভক্তি করুরি, গুরু ক্ষমা করে দিও। এবাকা ওকে বইয়া খানি চা পিয়ে। বুঝলে? ওই চা পিয়ে, চা পিয়ে। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং। তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমো নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রী গুরবে নমো নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। তার গিরিগিথানি, প্রভুর নিঙে এলাহান দিয়া হুনুয়াউরি। পিতা স্বর্গ পিতা ধর্ম, পিতা হি পরম তপঃ। পিতরি প্রতিমাপন্নে প্রীয়ন্তে সর্বদেবতাঃ। বৃন্দাবনে যেতাই আছি গাছলতা হাবি, তপস্যার ফলে তানু বৃন্দাবনে জরমসি। হরি বল, হরি বল। ভালো। জনম জনম তপস্যা করিয়া বৃন্দাবনে আয়া, জনম জনম তপস্যা করিয়া বৃন্দাবনে আয়া, বাস করিয়া আছি তানু উদাসী অয়া। উতা বুলিয়া মাতুরি মোর বুঝব। হরি বল বুলিয়া আদ্যহানি তুলিয়া জিজ্ঞানে মন শ্রী বৃন্দাবন। হরি বল, হরি বল। নাসিয়া, নাসিয়া, হরি বল বুলিয়া, দেহর মাঝে হইব থাইতে কৃষ্ণর নাম নাই মজিয়া। দেহর মাঝে হইব থাইতে কৃষ্ণর নাম নাই মজিয়া। দেহ এগ নেই অইলেতে, দেহ এগ নেই অইলেতে, কৃষ্ণর নামহান মাতে নুয়ারতাঙাই। হরি বল বুলিয়া আদ্যহানি তুলিয়া জিজ্ঞানে মন শ্রী বৃন্দাবন নাসিয়া, নাসিয়া, হরি বল বুলিয়া। কোটি জন্ম পুণ্যর ফলে মানব জন্মে আহিয়া। কোটি জন্মর পুণ্যর ফলে মানব জন্মে আহিয়া। ইমার গর্ভে গুরুর পদে, ইমার গর্ভে গুরুর পদে প্রতিজ্ঞা করিয়া, হরি বল বুলিয়া। কৃষ্ণর নামহান সালে সংসারেতে আয়া। হরি বল, হরি বল। কৃষ্ণর নাঙহান লনার সালে সংসারেতে আয়া, মায়ার জালে সাগর জনম, মায়ার জালে সাগর ধন্যবাদ দেনা। ওরে কুপাওয়ান শেষা দে। আর গরমে দে ফোন করতারা। আইগা, জয় রাধে। নিয়ামপারা হারৌ গিরিগিথানি, দইনা হানা দিল হানছে। জয় রাধে, জয় রাধে, জয় রাধে। এবাকা আমার গোপীনাথ, এরা আমার গুরু গোপীনাথ। এরা অপেক্ষা সময় লাগে না। ওরা বারো আউরি, আউরি তবলা হলে, তবলা নাইয়া। সমাজর এক নম্বর গায়ক তবলা ছাড়া না। আগর তবলা আহে, তবু করা হয় যে হবা বন্দনা আনতে। প্রেমর পয়সা লও, দই না নইল দা। হ্যালো। হ্যালো। কিতা? কিতা? Hello, hello. Hari বল বলে। হ্যালো। Hello, hello. Pulakeshi বৈষ্ণব গিরিগিথানি হাবির শ্রীচরণে সাজারাং হমা কাত করিয়া খানি সেবা আহান করানি মনাউরি, এলার সেবা। ভুল ত্রুটিতে মোরতা হাবি শুনে উঠার গিরিগিথানি। তবে তবে ভুলর গাতে হাত দি ক্ষমা করে করে শুনবা। বন্দেহং শ্রীগুরু শ্রীযুত পদকমলং শ্রীগুরুন বৈষ্ণবাংশ্চ শ্রীরূপং সাগ্রজাতং সহগণ রঘুনাথান্বিতং তং সজীবং সাদ্বৈতং সাবধূতং পরিজনসহিতং কৃষ্ণচৈতন্যদেব শ্রীরাধাকৃষ্ণপাদান সহগণ ললিতা শ্রীবিশাখান্বিতাংশ্চ। পয়লাই আজিকার যে মহান গিরকগর যা অনুষ্ঠান এহান আয়োজন করানি অসে তারে মি এলাহানলো শ্রদ্ধা জানাউরি। হমা দেউরি অজা গিরক তোর শ্রীচরণে গুরু রূপে ডাকবা লইতে বেটে হবাই গোপীনাথ নেই। গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি অজা গিরক তোর শ্রীচরণে, গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি অজা গিরক। তোর এলা নাসা চলের স্বর্গ মর্ত্য পাতালে, সৃষ্টি স্থিতি প্রলয় নাসার তালে তালে, হমা দেউরি অজা গিরক তোর শ্রীচরণে, অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি গদা। অজে সোনারিক বুলিয়া হাবিয়ে চিনেসি। অজে সোনারিক বুলিয়া হাবিয়ে চিনেসি। হাবিয়ে হৃদির থাম পালে তর, হাবিয়ে হৃদির থাম পালে তর, কৃপা পাইয়া থসি। হমা দেউরি জাগিরত পড়শি চরণে, গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি জাগিরত। তোর গুণে, তোর গুণে তোর 14 পুরুষ জবর হারৌসি। তোর গুণে তোর 14 পুরুষ জবর হারৌসি। লেম্পা রাজার জিপুত এতা, লেম্পা রাজার জিপুত এতা, পালয়া বহেসি। হমা দেউরি জাগিরত পড়শি চরণে, গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি জাগিরত। অজা সোনারিক বুলিয়া হাবিয়ে চিনেসি। অজা সোনারিক বুলিয়া হাবিয়ে চিনেসি। হাবিয়ে হৃদির থাম পালে তর, হাবিয়ে হৃদির থাম পালে তর, কৃপা পাইয়া থসি। হমা দেউরি জাগিরত পড়শি চরণে, গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি জাগিরত পড়শি চরণে, গুরু অইয়া, গুরু রূপে অমর অইয়া থাইলে ত্রিভুবনে, হমা দেউরি জাগিরত। বৈষ্ণব গিরিগিথানি, মোর তবলিগো নাও আহেসে আনতে। এবাকাতে নিয়ম সেবা চলে, নাউলে আপনার। নাউলে তাহলে নিয়ম সেবার যে আসল সূত্র যেহান দামোদর রক্ত, হ্যাঁ, দামোদর রক্ত যেহান, হুনুয়ানি মনাউরি, আজিকার আছে সুযোগ এহান পেইতে, যে ওহান অনুবাদহান সহ মি হুনুয়া দিতুগা, বাংলাহান অনুবাদহান, বাংলাহান হইতে। হাই। একদম 4টা বেয়া। 4টা বেয়া চলতই। না, না, লং করে গেল, না, ভাই। টাইম আনতে। ও এরকম পারে কি টাইম? নাই, ওটা খানি বাগেটি না। হ্যাঁ, মতা না হইতে পারে। বাগেটি না, হইতে পারে। ওই আমু, ওই আমু, শুনবে না? তারে লেকচার আহান দিয়া গেলে, তা সাঙইয়া রেকর্ড আহান, তারে লেকচার আহান দিয়া গেলে, রেকর্ড আহান তাই লইছে। এখন দেখো, পদা 5 মিনিট আহান মাতিয়া, এই আমুঙে পরে দিতে। আমি পদা তা দেখ, লেকচার আহান দিয়া যাগা, এই আমুঙে, হ্যাঁ? হ্যাঁ? দো, যা দে। রেকর্ড আহান থাক, মানু। দে, অ্যানাউন্স কর। মানু এখানে গিয়া বারাই তুই তা। এবাকা আমার ডক্টর হরেন্দ্র সিংহ, যেগো আমার সমাজর উচ্চ শিক্ষাবিদ আগো, লেখক আগো, যেগো বর্তমান মিজোরামর কলেজর প্রিন্সিপালগো। গিরক আজি বিশিষ্ট অতিথিগো আহেছে, গিরকে কথাখানি মাতিয়া, তা এবাকা হাবিরে ইয়ে করে। তুল্লাতে বারো হমাকাত করি, এ মাহল এহানর মাঝে এদি খানি দীঘল করে লেকচার দেনা বা খানি চটকানি উসাদে উপযুক্ত মাহলগো বুলিয়া মনে না। আমি দিয়া চুটি কথাই না চটরি, কিয়া বুললে আজিকার এ নৃত্য শিরোমণি গুরু সেনারিক রাজকুমার এইগা গিরক অন্য রাজ্য আহানাত গিয়া আমার কালচার এহানর, বিষ্ণুপ্রিয়া মণিপুরী বা মণিপুরী দেখলে? তোর মানু আহি। যে প্রতিষ্ঠা করেছেগা। এহানর আমি কোটি কোটি আমার সমাজর তরফেত্ত আমি অনেক ধন্যবাদ এবং আজিকার এই প্রোগ্রাম এহানাত মি ইয়েও পারিয়া নিজরে অনেক ধন্যবাদ মনে করুরি। পইলাই আমার লেরিকুলা গিরক ডক্টর মানস গিরকে যে রস তত্ত্ব টটরিয়া গেলগা, ও তত্ত্বটা যেবাকা চিন্তা করিয়া, উপি আমি যেবাকা যদি খালি টটরানি যিয়ারগা, আমি ও তত্ত্বটা টটরানি অসম্ভব, কিয়া বুললে লেরিক দেনাহান বাকা কঠিন আছে, য়ারিহান কিয়া বুললে ইশালপা গিরক আছে, বাকা নিচা হুনেছি এলা আহান দিয়া পেরাঙ্গ মারি দিয়া গেলগা। লেরিকুলা হয় কিন্তু নিচা ইনে আখান দে বুললে না অইতই। এই ইনে আখান দিতে আছে বুললে হুনে কুরাও নেই, প্রেম করে কুরাও নেই। তা বহুত কঠিন আছে জিনিসটা। নিচা হুনিয়ার ওয়ান দিয়া উসাদে সমাজহান। কিন্তু আমার সমাজে খানি টটরের মতো জিনিস আছে, ওরে মাফ করলাম হাত দিয়ে। কতহান জিনিস আছে যে মি মোর লেরিকুলাগর য়ারিতেও খানি যুক্তি খানি কম মনে করুরি। কিয়া বুললে আমি অনেক ধন্য ইয়া জরম অছি বুললে ওটা না অর। আমি কিতা করিয়ার ওহান আমারতা প্রশ্ন করানি থক। আজি যেহেতু সাংস্কৃতিক অনুষ্ঠান হানান্তে আমার সাংস্কৃতিক সম্বন্ধেও খানি টটরানি থক আমি হাত দিয়ে। পয়লা তো এবার যদি খানি এবাকা আমার সমাজে আমার সংস্কৃতি এহান বুড়াবুড়ি এতাই মানে চলিয়া থইতাই বুলিয়া আমি কনাক এতাই পুরা বাদ দেছি আর। এবাকা 60 বছর, 50 বছর লালইয়াও জিন্স প্যান্ট পিদিয়া টি-শার্ট লাগিয়া আয়ার, কোনবাতে মালঠেপে আইলে দৌ হমা দে না দিয়া, না হমা দিয়া, এপির মাঝে পিছে যেতা চেয়ার থার তার মাঝে সিধা বইয়া, দৌ না হমা দিয়া, সভাহানও না হমা দিয়া, খেয়া যিয়ার। এহান আর কি। এহান চলেছে আরে পাতা। হানতে কালিকার চন্দ্রপুর দিবস ওনার মোরে প্রোগ্রাম করলা তা উগো উগো নাইলা, এগো এগো নাইলা, তোরে মাতলাঙ্গো, তোর উবাগা ছিলাঙ্গো, তা নাওয়াই থাকা বললো তা। আনা নাও লাগে, উসাদে বাবু, বুঝতো, বাদ নাও করিও। পিছে যে বইয়া, সভাহানও না হমা দিয়া, ঢুলে যিতাইগা, উতারা তানে বাসন করিয়া দিতা হতে। হানতে এসাদে সমাজহান চলেছে তা আমার। হানতে মি এবাকা খালি টটরানি সাহস করুরি কারণ তাই আমিও 50 বছর লালইলাম, শৌ নাগই। মিও শৌগ নাগই, হানতে মি খালি টটরা পারুরি বুলুরিতা। মাফ করবা। এহান আমার সমাজে পুরা দায়িত্বহান অন্য মানুরাং আমি দিয়া দিয়া চলেছি আর কি, বুজন গিরি গিথানি। আর না আমি কিতা হারপানির চেষ্টা করিয়ার, না আচরণে করিয়ার। আজি যেতা জিন্স প্যান্ট লাগিয়া বা হাফ প্যান্ট লাগিয়া আছে তারে দি, ইয়ারও করিয়ার না, এহান চলেছে, আর আমি হান্না দিয়া করিয়ার না। আজি মি যদি জিন্স প্যান্ট আহান পিদিয়া, টি-শার্ট আহান লাগিয়া যদি এ প্রোগ্রাম এহানাত আউরি, এ অনুষ্ঠান এহানর অপমানহান অরহান। উহান আমি হারপানি লাগে। যেমন, মোর কলেজে যদি মিনিস্টার আহেছে, আজি কলেজে প্রোগ্রাম আহান আছে বুললে, মি যদি টি-শার্ট আহানে, প্যান্ট আহানে লাগিয়া গেলেগা, না অইতই। ঔ স্বভাব আমার অসম্মান আহান অরতা। ঠিক আছে, আমার তো আমার সংস্কৃতি আহান আছে নাই, ঔ সংস্কৃতি আর মানিয়া চলানি কিসাদে বুললে, মালঠেপে গেলেগা কিসাদে যানা, গিয়া দৌ হমা দেনা, সভাহান হমা দেনা, লেরিকহান হমা দেনা, হাবিয়ে ভক্তি করিয়া বহানি, লেরিক লনা। হান্তে 50 বছর লালসি, 60 বছর লালসি, মিলিটারিত্ত রিটায়ার্ড অইয়া আহেসি, এবাকাও কেপ আহান লাগিয়া, জিন্স প্যান্ট আহান লাগিয়া, টি-শার্ট আহান লাগিয়া, মি এবাকাও বুড়া না অসু বুললে, সংস্কৃতিহান ধরিয়া তুই যা কুংগো। এতার তো আমি খানি টটরানি থক, ঠিক আছে, আরাক আহান বুঝানো হারপানিহান আর কি। যে উদ্দেশ্যে যিয়ারগা, ঔ উদ্দেশ্যহান কিয়া যিয়ারগা, উহান আমি আমার শৌরে এবাকার জেনারেশনরে হিকানি থকর। যেমন কোনো শ্রাদ্ধ কর্ম আহানাত গেলেগা, কর্ম আহান হবা অইয়া যাকগা, এ কর্মকর্তা মুক্তি অকা, হাবি হবা অইয়া এ কর্ম আহান যাকগা বুলি আমি দৌ হমা দেনা, নিজরকা হমা দেনা নাগই। কোনো সময় আহান যেমন রাস, কোনো আবার মানস করে যেমন রাস আহান বা পূজা আহান করে। কিন্তু যদি দুর্গা পূজা, চৈত্র পূজাহান অইলে আমি যে নিজরকা না হমা দেনা। তো দুর্গা মারে এ ঘরে ঘরকা হমা দেনা। এরে ঘরে ঘর যে উদ্দেশ্যলো পূজাহান করতারা, এহান সফল অক বুলে আমি হমা দেনা। কিন্তু আমি যদি আজি এ ঘরে পূজা বহাসি, যদি যিয়া, মোরকা যদি দুর্গা মারে যদি মি ঘর মাগুরি, তে সফল না অয়। ঠিক উসাদে মোর ঘরে যেবাকা পড়তই উপে, মোর ঘরে আয়া এহান করে দেনা। আচ্ছা, এহানর কাই আসলে মেলাও মানু বার্তন করিয়ারতা যে তোমার ওই যে মোরকা বর মাগাগে করে দিল। আচ্ছা, এসাদে জিনিস আমি, ঠিক আমি এসাদে জিনিস তো আমি সমাজে চর্চা করানি, হাবিয়ে এসাদে সভা সমিতি অনা, নিয়ামপারা প্রয়োজন। হান্তে আজিকার নিয়ামপারা দীঘল না করি, এতা আরাকখানি মাততু না। এসাদে জিনিস এতা আমার শৌরে হিকানি এবং হারপানি, নিয়ামপারা দুঃখ আহান অইলতাই। আমি আমার কালচার এহান আমি বুড়া ভুবনগত করান দিয়া দেছি আর কি, আমি না কিচ্ছু হারপানির চেষ্টা না করিয়ার। এবং লেরিক উলারাং, দিয়া দেছি লেরিক উলাই বারো, ইয়ামুঙে লেরিক দের, ডক্টর মানসে লেরিক দের বুললে মি যেপেইও যানা মনাউরি। কিন্তু তানুও বদনাম। ইয়ামুঙে যদি খানি পারে এদিক সেদিক করে, তে বদনাম করিয়ার। ডক্টর মানস গিরকেও খানি পারে এদিক সেদিক য়ারি আহান দিলে, গীতার মাঝে ঔ য়ারিতা দিতারা থাং বুলিয়া দিতে হুনেছু, মি নিজেও হুনেছু। হান্তে যদি আমি আমার লাইনত্ত খানি পারে এদিক সেদিক অইয়া য়ারি আহান দিলে কিহান অর বুললে বদনাম অইয়ার আর কি। উহান আমি হিকানি লাগতই। হান্তে মি লমইলে য়ারি আহান মি মাতিম। মি বিশেষ ঔ লাইনর ইয়ে নাগই, হারপেয়ার মতো জিনিস আহান মি মাতিম আর কি। যে আজি আমার সমাজে প্রত্যেক মানুগই যেবাকা বিড়ি পিতারা, চলেয়া অলইয়ার, চা পানি পিয়ার, প্রত্যেক জিনিস আহান যেমন আজিকার এ খরচ এহানাত আমি সরকাররাং নিয়ামপারা ডাঙর অ্যামাউন্ট আগো সরকাররাং দিলাঙগো, উহান হারপাসি কিনা আমি। প্রত্যেক জিনিস আহান লইয়ার উপরে আমি সরকাররে ট্যাক্স দিয়ারতা। চলেয়া লইলেও ট্যাক্স দিয়ার, ডাইল লইলেও ট্যাক্স দিয়ার, সবজি লইলেও ট্যাক্স দিয়ার, হাব্বিতা ট্যাক্স দিয়ার। হান্তে ঔ সরকারও ওই আমারকা বুলিয়া কিতা কিতা করেছে, ঔ সচেতনতা উহানও আমারতা আনা থকর, আমার সংস্কৃতির লগে উহান যদি যেবাকা আইতই, আমারতা আমি সচ্ছল পারতাঙাই পিছেদে। আমি আমার দাবি দাওয়া উতা করে পারতাঙাই। নিশ্চয় আমি ট্যাক্স দিয়ার গভর্নমেন্টরে, সরকাররে, উহান আমি হারপানি। হান্তে পথত নিকুলতেই গারাগার যদি নিকুলিয়ার, হান্তে মি ট্যাক্স কিসা কিয়া দিতৌতা? সরকাররাং নিকা ট্যাক্স দিয়ে দিব। আমি আর হারপানি। ঔ ট্যাক্স দিয়ার তার বদলা সরকারে মোরকা কিতা করের না করের, এতাও আমি আমার শৌরে হারপুয়ানি, আমার কালচারহানও হারপুয়ানি, এবং আমার বিশেষ করে আমার সংস্কৃতি আর আমার শৌরে হারপুয়ানি নিয়ামপারা প্রয়োজন। নাইলেতে এবাকার শৌরেতে আমার য়ারি, বুজনর য়ারি, লেরিক, কিত্তাতো ইন্টারেস্ট নেই, হুদ্দা মোবাইলহানাত ইন্টারেস্ট। মোবাইলহানাত যেতা আহের, উহানহে আমার কালচারহান পাউরি বুলিয়া এবাকার শৌরে নিংকরতারা। কিয়া বুললে, রাগগো কিগো হার না পিতারা, কর্মত দিয়ারগা উপেই, শ্রাদ্ধ কর্মত গেলেগাও, রাগগো হার না পেয়ার, গৌরচন্দ্রিকা কিত্তাও হার না পেয়ার, আমার কুম্বাকা গছহানাত অমিতারাগা উহানও হার না পেয়ার, কিত্তাও হার না পেয়ার, বইয়া বেলা দিয়া ইয়ার, এহান আচানকহান, নিমে লমইগা আরাক শব্দহান মাতি, আমার সমাজর যে নিয়ম নীতি, আমার কালচারে হার না পানিহান অতিরিক্ত, অতিরিক্ত যারগা আর কি। যেমন চারিগো জিপুত, হাবি মুর ঘুরিয়া কর্মহানাত বয়েছি, বাপকর কর্মহান, কিন্তু কিত্তান হার নাপার, কিত্তান হার পেইতারা না। কুম্বাকা ইয়ে অর, গৌরাঙ্গ মহাপ্রভুর আবির্ভাব কুম্বাকা দিতারা, গছহানাত কুম্বাকা দি যারগা, গছহানাত কিসাদে যারগা, আমার মন্দিরও কুম্বাকা দিয়া বেঠিতারা, কিসাদে অর, এতা কিত্তান হার না পেয়া মেলাম বইয়া বয়েছি, ওহান বহুত ডাঙর আছে ইয়ারিহান, বহুত ডাঙর আছে ইয়ারিহান যে লাম বইয়া তিনগো চারিগো জিপুত বয়েছি, কিন্তু কিত্তান হার না পেয়া বয়েছি। ওহান কার দুষহান কারহান? হানতে আমারতা সমাজরতাও এবং বামুন গিরিগিথানিরতাও খানি দুষ আছে, বামুনও আমারে শিক্ষা দেনা, ইনিশিয়েট করে দেনা, এবং বুজন গিরিগিথানিও আমার সংস্কৃতি আমার পানি নিয়াম পারা প্রয়োজন আছে আমি মনে করি। হানতে এই মি খানি ইরাজি শুনতে পারলে বারো উত্তর টাঙাই, এতালো ইনফর্মালো, এমনি বইয়া ইয়ারি করিও দিয়া দেনার সুযোগ অইলে দিতাঙাই। হানতে হাবিরে মি বারো ভক্তি করি আজিকার এ প্রোগ্রাম এহানাত অনেক অনেক শুভেচ্ছা দিয়া, হাবিরে বারো ভক্তি করিয়া, এতে লেই করি নাকিতা। দেখো, ওই গোপীনাথ তে। হ্যাঁ। আয়, আয়, আয়। সাং হইলে তোরে, সাং হইলে। গুরু গোপীনাথ সিং। বৈষ্ণব গিরিগিথানি আতর তালিলো গুরু গোপীনাথ সিংহরে অভ্যর্থনা করিক। গুরু গোপীনাথ সিং আহিল। কাপিয়া তোমারে এহান করিং মানে, হ্যাঁ, ইয়ামু, কাপিয়া তোমার করিং।